మనం ఇప్పుడు నీళ్ళల్లో మునిగిపోయిన బైక్ బ్యాటరీ డిశ్చార్జ్ అయిపోయింది, హోల్డర్ ఇరిగిపోయింది, జాక్ వచ్చే పిన్నులు కూడా ఇరిగిపోయినాయి. వీటిని మనం కొత్త పిన్నులు వేయాలి అనుకున్నప్పుడు దీనికి షోల్డరింగ్ చేసుకోవాలి, ఆ క్లాంపులు తెచ్చుకోవాలి. నెక్స్ట్ లెడ్, టిన్ను, షోల్డరింగ్ ఐరన్ రాడ్డు, ఒక కటింగ్ బ్లేరు, కటింగ్ బ్లేరు ఉన్నా పర్వాలా, లేదనుకుంటే ఈ కటింగ్ బ్లేరు, ఈ టెస్టరు, నెక్స్ట్ వైర్ కట్టరు, ఈ పిన్స్ అన్నమాట. ఆ పిన్స్ అయినా ఉపయోగించవచ్చు. ఇప్పుడు దీనికి వచ్చిన టర్మినల్కి వచ్చిన పిన్ ఇరిగిపోయింది, బ్యాటరీకి వచ్చేది ఇది ఇలా వస్తుంది, బోల్ట్ ఇలా వేసుకుంటాం అన్నమాట. అయితే దీని స్థానంలో ఇప్పుడు మనం కొత్తది వేసాం అన్నమాట. ఇది ఇరిగిపోయింది, హోల్డర్ని పీకి బయటికి టర్మినల్ని కొత్తది వేసామన్నమాట. ఎట్లా వేసామంటే ఇది కొత్తది మనం కొనుక్కొచ్చుకొని ఈ రకంగా దాన్ని క్లిప్పింగ్ దగ్గరకు కొట్టి టైట్గా అయ్యేటట్టు క్లిప్పింగ్ చేసాం అన్నమాట. క్లిప్పింగ్ చేసిన దాన్ని ఇప్పుడు మనం షోల్డరింగ్ చేస్తాం. ఇది మెయిన్ కరెంటు స్టార్టింగ్ కాయిల్కి వెళ్ళే వైర్ అన్నమాట. ఇది కరెంటు, దీనికి రెడ్ వైర్ ఉంటుంది, ఇది ప్లస్ గుర్తుకి బిగించాలి. నెక్స్ట్ ఇది ఈ పిన్నులు రెండు ఇరిగిపోయినాయి. రెండు ఇరిగిపోతే రెండు కొత్త పిన్నులు వేసాం. పిన్నులు ఇరిగిపోతే ఇలాగ అవుతాయి అన్నమాట. ఆడి ప్రదేశంలో మనం రెండు కొత్త వేసాము, ఒకటి ఆల్రెడీ పాతదే ఉన్నది. దీనికి ఇప్పుడు మనం షోల్డరింగ్ చేసుకోవాలి ఐరన్ రాడ్ తోటి. ఇదిగో ఐరన్ రాడ్ పెట్టాము. ఐరన్ రాడ్ హీట్ అవుతుంది. ఈ హీట్ అయిన దాన్ని లెడ్, టిన్ను ఉపయోగించి మనం ఇప్పుడు షోల్డరింగ్ చేస్తాం. సింగనగర్లో వచ్చిన వరదకి మునిగిపోయిన బళ్ళు పరిస్థితి ఇలా అయిందన్నమాట. అంటే టర్మినల్స్ దెబ్బతింటాయి. ఇంజన్ స్టార్ట్ చేయాలంటే లోనకి నీళ్ళు వెళ్ళిపోయినాయి కాబట్టి బండి నీళ్ళలో తడిసిపోయింది. ఇప్పుడు ఎయిర్ క్లీనర్ క్లీన్ చేయాలి, పెట్రోలులోకి నీళ్ళు వెళ్ళినాయో లేదో చూసుకొని మొత్తం పెట్రోల్ తీసేసి మళ్ళీ పోసుకోవాలి. నెక్స్ట్ ఇంజిన్ ఆయిల్లోకి నీళ్ళు వెళ్ళిపోతున్నాయి. ఇంజిన్ ఆయిల్ మొత్తం తీసేసి పడేసి కొత్త ఆయిల్ వేసుకోవాలి. 2040 ఆయిల్ వేసుకోవాలి ఇంజన్లో. నెక్స్ట్ ఎయిర్ క్లీనరు, ఏ బండి అయితే ఆ బండి ఎయిర్ క్లీనర్ని మనం దానికి ఫిట్ చేసుకోవాలి. నెక్స్ట్ కార్బొరేటర్ క్లీన్ చేయాలి. కార్బొరేటర్లో వాటర్ ఉంటుంది, ఆ వాటర్ మొత్తం తీసేయాలి. తీసేసి మళ్ళీ ఫ్రెష్గా పెట్రోల్ వెళ్ళేటట్టు అన్నీ చూసుకోవాలి. కరెంట్ వచ్చింది లేనిది, స్విచ్ ఆన్ అయ్యింది లేనిది, ఈక్వల్ లైట్ వెలుగుతుంది లేనిది, సిగ్నల్ లైట్స్, మామూలు లైట్స్ స్టార్ట్ చేసినప్పుడు. నెక్స్ట్ సైలెన్సర్లో నీళ్లు ఉంటాయి, ఆ నీళ్లు కూడా తీసేయాలి. ఇప్పుడు మనం షోల్డరింగ్ చేస్తున్నాం అనమాట. ఏ బండి మునిగిపోయినా కానీ ఈ ప్రాసెస్ మొత్తం చేసుకోవాలి. బండి ముందుగా స్టార్ట్ చేయకూడదు. స్టార్ట్ చేస్తే ఇగ్నిషన్ కాయిల్ పోతుంది.